Hello friends, welcome back to Koushi vlogs with me and mom. So ee roju మన వీడియోలో ప్రెస్టీజ్ శాండ్విచ్ టోస్టర్ గురించి ఫుల్ డెమో అండ్ రివ్యూ మీకు చూపించబోతున్నాను. ఈ ప్రెస్టీజ్ శాండ్విచ్ టోస్టర్లో మనకి డ్యూరబుల్ డైకాస్ట్ అల్యూమినియం గ్రిల్ ప్లేట్స్ ఉంటుంది. దీని బాడీ ఒక హీట్ రెసిస్టెంట్ బేకలైట్ బాడీ. ఇందులో నాన్ స్టిక్ కోటింగ్ ఫర్ ఆయిల్ ఫ్రీ టోస్టింగ్ ఉంటుంది అండ్ ఇది ఒక ఎలిగెంట్ బ్లాక్ ఫినిష్ మోడల్. దీని మోడల్ నెంబర్ PGMFB. ఇందులో గ్రిల్ ప్లేట్స్ ఇలా ఫిక్స్ అయి ఉంటాయి. దీని మోడల్ నంబర్ PGMFB. ఈ ప్రెస్టీజ్ శాండ్విచ్ మేకర్ మీ ఇంట్లో ఉండడం వల్ల మీరు ఈజీ అండ్ సింపుల్గా గ్రిల్డ్ శాండ్విచెస్ని చేసుకోవచ్చు. దీని MRP వచ్చేసి 1595 అండ్ ఇది ఒక TTK ప్రోడక్ట్. ఈ శాండ్విచ్ టోస్టర్స్ యొక్క మెయిన్ ఫీచర్స్ ఏంటంటే ఇందులో పవర్ ఇండికేటర్స్ ఉంటాయి అండ్ ఆల్సో ఇట్ ఇస్ ఫిక్స్డ్ విత్ నాన్ స్టిక్ హీటింగ్ ప్లేట్స్. దీని పవర్స్ వచ్చేసి 800 వాట్స్ అండ్ దీని వోల్టేజ్ వచ్చేసి 230 వాల్ట్స్ AC అండ్ 50 హెర్ట్జ్. దీనికి 1 year వారంటీ ఉంది. ఇప్పుడు నేను ఒక శాండ్విచ్ని ఎలా టోస్ట్ చేసుకోవాలో మీకు లైవ్ డెమో చూపించబోతున్నాను. ముందుగా మనం బాక్స్ నుంచి మన శాండ్విచ్ టోస్టర్ని తీసి పవర్ సప్లై కనెక్ట్ చేసుకుందాం. ఇవే ఆ 2 పవర్ ఇండికేటర్స్. ఇవే ఆ ఫిక్స్డ్ గ్రిల్ ప్లేట్స్. ముందుగా టోస్టర్ని ప్లగ్ ఇన్ చేసుకొని స్విచ్ ఆన్ చేయాలి. స్విచ్ ఆన్ చేసిన వెంటనే మనకి రెడ్ లైట్ అనేది ఆన్ అవుతుంది. నేను ముందుగా ప్రిపేర్ చేసి ఉంచుకున్న వెజ్ శాండ్విచ్ని ఇందులో ఎలా టోస్ట్ చేస్తున్నానో చూడండి. 5 minutes హీట్ అయిన తర్వాత మనకి గ్రీన్ లైట్ అనేది ఆన్ అవుతుంది. దిస్ ఇండికేట్స్ దట్ ద శాండ్విచ్ ఇస్ రెడీ టు బి టోస్టెడ్. ఇప్పుడు ఇందులో మనం ప్రిపేర్ చేసి ఉంచుకున్న వెజ్ శాండ్విచ్ని ప్లేస్ చేసి టోస్టర్ని క్లోజ్ చేయాలి. మనం శాండ్విచ్ని టోస్టర్ లోపల ప్లేస్ చేసిన తర్వాత మనకి గ్రీన్ లైట్ అనేది ఆఫ్ అవుతుంది. ఆఫ్టర్ 5 minutes ఆఫ్ హీటింగ్ మనకి గ్రీన్ లైట్ అనేది మళ్ళీ ఆన్ అవుతుంది. దిస్ ఇండికేట్స్ దట్ ద శాండ్విచ్ ఇస్ టోస్టెడ్. ఇప్పుడు మన శాండ్విచ్ ఎలా టోస్ట్ అయిందో చూద్దాం రండి. చూసారా, మన శాండ్విచ్ 2 వైపులా బాగా టోస్ట్ అయింది. ఇప్పుడు ఈ శాండ్విచ్ని ఒక ప్లేట్లో సర్వ్ చేసుకోండి. ఇంతేనండి, చూసారు కదా, ఒక శాండ్విచ్ టోస్టర్ని యూజ్ చేసి ఎలా ఇంత సింపుల్ అండ్ ఈజీగా ఒక శాండ్విచ్ని టోస్ట్ చేసుకోవచ్చో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.